락밴드 러브홀릭이 일본 애니메이션의 OST 작업에 참여합니다. 러브홀릭의 소속사 플럭서스에 따르면 러브홀릭의 3집 나이스 드림에 실린 신기루가 일본 애니메이션 블랙 블러드 브라더스의 엔딩곡으로 삽입될 예정인데요. 이 노래는 일본어가 아닌 우리말로 녹음될 예정이어서 더욱 관심을 모으고 있습니다. 플럭서스의 한 관계자는 일본 어린이를 상대로 하는 애니메이션에 우리말로 불린 노래가 배경음악으로 쓰이는 것은 이례적이라고 밝혔는데요. 블랙 블러드 브라더스는 인간과 흑혈귀의 대결을 다룬 애니메이션으로 다음 달 8일부터 도쿄, MXTV, MBS 등을 통해 방영될 예정입니다.